เว้าซุมื้อซุมื้อ เทศน์ซุมื้อเนาะ บ่เบื่อบ่ โตเจ้าเบื่อบ่ ถ้าเบื่อแล้วเซานะ นะ ข้อยเบื่อแล้วเด้ ข้อยเบื่อแล้วเด้ บ่ได้ก็ แต่ละอันแต่ละอย่างนี่ เว้าออกสุดเต็มที่ เต็มที่ ละเอียดเบิดเอาโลด หยังก็เลย เบิ่งบ่พอส่ำนั้นน่ะ หยังก็ดี เลยเป็นขี้คร้านแล้ว อยากขี้คร้านแล้ว ให้ผู้ใดผู้หนึ่งมาเทศน์แทนก็บ่มี อันนี้ยามใดสิเป็นพระเอกดอกนี่ เป็นรองพระเอกอยู่โดนแล้วนี่ นะ เพิ่นสิเอาบักอ้วนมาซะเนาะ เพิ่นกินเบิดมื้อละสองกระสอบ ย่างเลาะไปเบิ่ง แม่งบักอ้วนเนาะ สองกระสอบกองพูนๆ อยู่ โอ้ย ธรรมดาบ่ ไปเฮ็ดมากะคร้าน แล้ว เพราะฉะนั้นแหละ ไผก็ดี จักละ จักปล่อย จักวางอิหยังเป็นบ่บุ เน้นเอาแต่พระเฮาโลดนะ เอาแบบพระล้วนๆ โลด หาบิณฑบาตกินไผกินมันโลด เนาะ ตัดสิน ยากนำ ซื้อรถบัสอีกอยู่นี่ รถกะฮ้าง เพราะรถบักห่าบ่มีสมองแหละ เวลามันขึ้นรถไฟนั่น มีปัญหาโลดเด้ ถ้ามันไปซูนอิหยังเขา แต่แนวดีๆ นี่ เนาะ ลูกอันยายจ่อยบ่มีสมองคือกัน ยายคำใด ไปบายเขาสองมื้อ เป็นโลด สงหลงเสลงเขาโลด รถกู มันจักโชว์ไปเฮ็ดหยัง โอ้ย บักสมองหินเอ้ย เอาอีหลีเด้ว่า แต่มันบายหยังเขาฮ้างโลด ไปขับรถตู้มื้อนั้นก็เอาไปตำทั้งหลัง หมุนเบิด มาขับรถบัสสองมื้อวะ เป็นอีกละ คุณนาย พวกนี้อันก็พากันศึกษาไว้แน่ อ่านหนังพระไตรปิฎกไว้แน่ อย่าหนีพระไตรปิฎก มันต้องมีนิทานธรรมบทต่างๆ เป็นเครื่องเทียบเครื่องเปรียบนำเด้ พระไตรปิฎกกับอันประสบการณ์จริงลงโตกันได้ทั้งนั้นแหละ นั่นแหละ จั่งว่าพากันศึกษาไว้แน่เด้อ แต่ปีหน้าเฮาจั่งลงชื่อสอบเอาก็ได้ดอก คันผู้บ่ทันมีอันใบนั้น พอได้กระจายกันออกไปแน่ ที่เว้าเรื่องอันภาวนาก็เว้าจนสุดเบิดแล้วล่ะ อิหยังก็เลยเซาอยากเว้าละ คร้านเว้า หลวงพี่ดงก็เก่งอยู่เด้ แฮงจั่งใช่ล่ะ รู้ใช่ล่ะ โอ้ ปากเลยมันก็เลย บอกให้ว่าให้อัน พากันไปสัมภาษณ์เพิ่นน่ะนะ ให้เพิ่นนั่นเว้าเรื่องนั้นเรื่องนี้แน่เลยเนาะ เปลี่ยนผู้เว้าแน่เลยเว้ย ถ้าอันมีผู้ใดผู้หนึ่งขึ้นแล้วเฮาก็เซาตั๊ว เฮาก็หาเวทียองๆ แน่เลย หนี จั่งซั้นแหละ อันนี้ก็จักยามใดดอกนี่ก็เลย มีแต่ความคิดหาย อันนี้ก็เลย ความคิดหายเด้ แต่ว่าทำบุญทำทานจั่งซี้ ก็บอกว่าบ่ให้ทานแลกของ ก็บอกมันหม่องมันสุดเบิด ทานหยังก็ซ่าง อย่าไปหวังผลในทาน อย่าไปอยากได้นั่นเป็นนี่ แต่ที่สำคัญก็คือการอุทิศผลทานบุญกุศลกรรมดีจั่งซี้ ที่พาอุทิศอยู่นั่นแหละ บางทีเฮาก็อุทิศแบบจำเพาะเจาะจง คือค่อยๆ แยกย่อยมา มารดาบิดา ญาติ เจ้ากรรมนายเวร ว่านี่ แล้วก็ว่าพระมหากษัตริย์มั่ง พระบรมสานุวงศ์ แล้วก็พระสยามเทวาธิราชมั่ง จนถึงว่าเจ้าพญายมราชในนฤบาล อันนี้เป็นเทคนิคพิเศษเด้อ มันมีเรื่องจริงๆ ขึ้นมาก็มีอยู่ คำว่าเจ้าพญายมราช ตลอดทั้งในนฤบาลทุกท่านนี่ เป็นเทคนิคพิเศษหนึ่งในการอุทิศบุญ บางคนก็ทำบุญหน่อย เวลาสิตาย มันคิดถึงบุญบ่ได้ คิดถึงผลบุญผลทาน คิดถึงตอนที่เคยถวายผ้าอาบน้ำฝน ผ้าไตร หรือถวาย หรือมาเคยก่อสร้างศาลงศาลา หรือทำกราบพระจั่งซี้ มันคิดถึงบ่ได้ก็มี เพราะว่ามันบ่ชินในการมาทำบุญทำทาน นั่นแหละ จั่งบอกว่า เป็นหยังเวลาเฮาเลิกจากการทำภาวนาตรงนี้แล้วเนี่ย จั่งมีการอุทิศเจาะจงไปทีละข้อ ละข้อ ละข้อ พวกคนที่ตายไปแล้ว บางคน ตอนสิตายนี่นึกบ่ออกเด้ นึกบ่ออกว่าเจ้าของเคยทำบุญทำทานไว้หม่องใด นึกบ่ออก นั่นแหละ จั่งว่าเฮามีวิธีการว่า จึงบอกให้ทุกคนให้อุทิศบุญถึงแก่เจ้าพญายมราชมั่ง นายนฤบาลทุกท่านมั่ง นี่ อันนี้เฮาอะนะ เว้ามาประจำอยู่แล้ว เพราะว่าหยัง เวลาถูกสอบสวน เจ้าพญายมราชเพิ่นสิมีหน้าที่ถาม เจ้าเคยเห็นคนเกิดบ่ เห็นอยู่ คิดแบบใด คิดบ่ออก บ่มีคำตอบ เจ้าเห็นคนป่วยบ่ เห็น คิดแบบใดก็คิดบ่ออก นี่มันเป็นกรรมฐานเด้อันนี้ เคยเห็นคนแก่ คนเจ็บ คนตายบ่ ก็คิดหยังบ่ออก ถามเอาจนว่านึกได้พุ้นเด้ ว่าเคยทำอันนั้นอันนี้ บุญหั้นนี่บ่ ก็คิดบ่ได้ คิดบ่ออก เพราะว่ามันบ่ชิน มีแต่อันอื่นปกปิดบังไว้ ขึ้นไปในสถานการณ์นั้น มันตกประหม่าเด้อ มันอึมครึมอยู่เด้อ ตอนอยู่ต่อหน้าที่เขาสิสอบสวนนั่น พวกบุญบาปบ่มีหยังหนักมากมายปานใด บ่ได้ตายด้วยความโกรธ วืดลงนรกอยู่ โลภวืดลงเปรตอยู่ เดรัจฉานก็ไปหลงเอาหม่องใดหม่องหนึ่งเป็นมีที่ตั้งไว้ จั่งไปกามเข้าไข่มดแดง เข้าไข่เป็ดไข่ไก่ หมูหมาก็หยังก็ว่าไปอยู่ แต่ว่าพวกนี้นั่นน่ะ สิไปในระหว่างบาปก็บ่หนักปานพอสิไปเลย บุญก็บ่หนักพอสิไปเลย จั่งซี้นะ นั่นแหละ เจ้าพญายมราชเพิ่นจึงถาม ว่าเคยเห็นคนเกิด คนแก่ คนเจ็บ คนตายบ่ คิดบ่ออก ด้วยที่เฮาเคยอุทิศบุญให้แด่เจ้าพญายมราช นายนฤบาลทุกท่าน เขาจึงสิมีการเตือนสติเฮาเอง คิดบ่ออกบ่ เจ้าทำบุญมื้อนั้น นี่ เขาสิเตือนเด้บัดนี้ มื้อนั้นเจ้าไปถวายผ้าอาบน้ำฝนอยู่ แล้วเจ้าก็คิดดอกว่า เจ้าเคยอุทิศบุญว่า บุญนี้จงถึงแด่เจ้าพญายมราช นายนฤบาลทุกท่านบ่ คิดออกปึ๊บทันทีเลย นี่แหละ จึงบอกว่ามันมีเทคนิคพิเศษอยู่ นี่แหละเป็นหยังจั่งว่า มีในพระไตรปิฎกนำเด้อ บ่แม่นเว้าเอาเองเด้นี่ มีเด้อ ไปหาอ่านเอาเอง ในพระไตรปิฎก อุทิศบุญให้แก่เจ้าพญายมราชนี่ เขาสิบอก เนาะ ก็เคยอุทิศบุญให้เฮาอยู่นะนี่ เอาจนนึกออกพุ้นเด้ นี่แหละ เอาจนนึกออก มื้อนั้นเจ้าถวายผ้าอาบน้ำ มื้อเข้าพรรษาจั่งซี้นะ เจ้าเคยได้ว่าจั่งซี้บ่ นี่มันนึกออกได้บาดนี่ นี่แหละเพิ่นบอกว่าเขาสิเตือน เตือนจนนึกออกได้ ที่เวลาเฮาหลังจากทำกรรมฐานแล้วๆ เนี่ย เฮาไป บางคนขี้คร้านอยู่ จอบซะถลอยหนีเนาะ ให้มึงลืมดูๆ พวกนี้ จอบซะถลอยหนีเด้ เพราะถ้าหลวงพ่อหนีวิทย์แล้ว กูก็หนีนำก้นล่ะ เห็นบ่ล่ะ บ่จักซะแล้ว เขาร่วมบุญให้ ร่วมบุญ ร่วมทาน คำว่าบุญนี่รวมทั้งทาน ทั้งศีล ทั้งสมาธิ ทั้งการช่วยเหลือ หรือการกระทำอันใดที่เป็น เรียกบุญ บ่แม่นแต่คำว่าสงบเย็น อันนั้นมันลึกเข้าไปถึงคำว่ายอดแห่งบุญแล้ว อันที่ว่าสงบเย็น ทานเกิดเป็นบุญ ศีลเกิดเป็นบุญ สวดมนต์เกิดเป็นบุญจั่งซี้นะ เลยเอิ้นมารวม เป็นจั่งซั้น นั่นแหละ จึงว่ามีการอุทิศให้แด่เจ้าพญายมราช ในนรบาลทุกท่าน แม้กระทั่งสัตว์ที่เฮากินไปแล้วเนาะ เอานี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้นี่ ผลพึงมีแก่ข้าพเจ้าเพียงใด ขออุทิศให้สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นี่สำหรับเฮาเฮ็ดเป็นแบบปกติ แบบนี้อยู่แล้ว เป็นปกติแบบนี้ สิบ่แยกย่อย บาดนี่สิเลยพากันแยกย่อยให้ บาดนี้ เรียกว่าจำเพาะเจาะจงลงไปเป็นขั้นเป็นขั้น ขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติทั้งหมด เจ้ากรรมนายเวร นั่น นี่แยกย่อยมาแล้วอันนี้ เจ้ากรรมนายเวร แล้วก็ขอบุญนี้จงถึงแด่เจ้ากรรมนายเวร ยังเหลือ ลืมแล้วนี่ เจ้ากรรมนายเวร ยัง เทวดาผู้รักษาข้าพเจ้าบ่ เจ้ากรรมนายเวร เชื้อโรคในกาย แล้วก็เทวดาที่รักษาข้าพเจ้า ขอบุญนี้จงถึงแด่พระมหากษัตริย์ไทยทุกพระองค์ พระบรมสารวงศ์ ตลอดทั้งพระสยามเทวาธิราช นี่ จักบ่ ป้องกันการฟันเฟือ จักบ่ล่ะ พระสยามเทวาธิราชบ่แม่นมีผู้เดียวเด้ อันใดก็ช่างที่รักษาประเทศไทยอยู่นี่แหละ เอิ้นว่าสยามเทวาธิราช มันมีมาแต่เก่าเด้อ คำว่าสยามเทวาธิราช รักษาพุทธศาสนานี่แหละ สำหรับบุคคลที่ประพฤติธรรม จักบ่ล่ะ คนประพฤติธรรมเขาเจ้าสิตามรักษาเองดอก เวลาเกิดนั่นนี่ขึ้นเขาเจ้าสิค่อยๆ สะกิดสะกิดดอกนะ บุญนี้จงถึงแด่บาดนี้ สัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร ตลอดทั้งได้ทำร้ายและทำลายทำให้เสียชีวิตทั้งที่ตั้งใจและไม่ได้ตั้งใจ นี่ สัตว์ที่เฮากินแต่ละมื้อแต่ละมื้อนี่แหม มันนับบ่ได้เด้ บางตนบางโตมันก็ได้ บางตนบางโตมันก็บ่ได้ก็ช่าง แต่เฮามีหน้าที่เฮ็ด เลยเอิ้นว่าแยกย่อย บางพวกก็เลยเกิดกลายเป็นว่าพยานบาปพยานบุญก็มี พยานบุญ โอ้ย บัดนี้สมมุติว่าอัน ในพญายมเตือนแล้วคิดออกบ่ได้ สิมีพยานบุญมาบอก เจ้าก็เคยอุทิศบุญให้ข้อยอยู่นา นะ คือเต่านั่นแหละ เต่ามาเป็นพยานให้สองตายายที่ตายนั่นนะ สองตายายนั่นเกิดมาทั้งชีวิตบ่เคยทำบุญอิหยังจักอย่าง ไผสิไปคิดออกเนาะ แต่ว่ามีคำระลึกนึกถึงพระพุทธเจ้า ด้วยว่าพุทโธกมะ ธัมโมกมะ จุติสัมพุทโธนั่นเอง มีคำระลึกนึกถึง เลยไปเจ้าพญายมราชนี่ก็เลยเป็นผู้สอบสวน สอบสวน คิดจั่งนั้นบ่ออกแล้ว ของผู้ใดมันบ่เคยทำบุญนะ คิดออกแต่ว่ามีผู้หนึ่งใส่ชุดดำๆ อึมครึมอยู่ดอกนะ ผ้ากาสาวพัสตร์นั่นแหละ มาว่าให้ว่าจั่งซี้ก็เลยว่าจั่งซี้ว่าซั่น ก็ถามเรื่องทำบุญทำทานนั่น เคยมีบ่ บ่เคย เรียกว่าพยานบุญเลยมาบอก คือเต่า เต่า เจ้าเคยซ่อยเหลือข้อยอยู่นะ เจ้าเคยเอาอัน เจ้าจำได้บ่ว่าเจ้าเอาเต่าตัวหนึ่งข้ามถนนไปลงน้ำ โอ้ จำได้อยู่นี่ เทื่อเดียวเท่านั้น บ่ได้ ไปสวรรค์ก่อนนี่ จั่งซั้นแหละ พยานบาปมี พยานบุญมี บาดนี้ถามหาพยานบาป มันก็หลายโพดแล้ว แต่ว่าเขาอโหสิกรรมโดยอำนาจพระสัมมาสัมพุทธเจ้าจั่งซั้น นั่นแหละ เบิดทุกอย่างที่พาเฮ็ดไว้รอบคอบ เฮ็ดกันเจ้าของไว้ ที่พาว่าอยู่นี่ นี่แหละจั่งว่า ขอบุญนี้จงถึงแด่สัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร ได้ทำร้ายทำให้เสียชีวิต ทั้งที่ตั้งใจและไม่ได้ตั้งใจ นี่ จั่งไล่ไปว่านี่ ขอบุญนี้จงถึงแด่สัมภเวสีทั้งหลาย เปรต ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ เทวดาทุกหมู่เหล่า นี่ บุญนี้จึงเป็นปัจจัยเข้านิพพานบัดนี้ นี่จั่งว่ารอบคอบไว้ ล้อมไว้ ล้อมไว้ พาเฮ็ดเบิดซุแนวนั่นล่ะ นี่ต่างหาก นี่ก็อย่างหนึ่ง เอาโดยประสบการณ์เฮาก็มี อันในตำราก็มีเด้ อันที่ว่ามานี่เด้อ ไปหาอ่านเอาจักเล่มใดล่ะ นั่นแหละ มันอยู่ในหั่นแหละ มันก็ละน้อยๆ ก็รอแค่แล มันก็มีอยู่ หมายถึงว่าธรรมบทสั้นๆ นะ ธรรมบทสั้นๆ มีอยู่ นั่นแหละ จั่งว่าเป็นหยังคือให้อุทิศบุญให้เจ้าพญายมราช นายนรบาลทุกท่าน ก็เพราะนี่ละ เพิ่นสิเป็นพยานให้ เพิ่นสิเตือนให้ ที่ว่าเป็นหยังพญายมราชนี่ คิดว่าเพิ่นใจร้าย เพิ่นบ่ได้ใจร้ายเด้ แล้วเพิ่นก็บ่ได้ขี้ร้าย คือเขาวาดไว้เด้ บ่แม่นบักใหญ่อ้วนดำอึมครึม มีเขาพร้อม บ่แม่นแบบนั้นเด้ ผู้บักงามตั๊ว เดี๋ยวธรรมดาบ่ เป็นคนที่เข้ม หน้าตานี่หล่อเข้มๆ หังบ่เท่าเฮา เฮาหล่อกว่า ของเฮามันหวานๆ นะ จั่งซั้นแหละ มันสิหล่อเข้มๆ เด้ เป็นตาย้านอยู่ อันเรื่องเป็นตาย้านนั่นนะ แต่ว่าเข้าใกล้แล้วมันบ่เป็นตาดอก มันสิถาม พะนายเอ๋ย หรือน้องหญิงเอ๋ยเด้ เว้าม่วนๆ ตั๊ว ถ้าเป็นผู้หญิงก็น้องหญิงเนี่ย เธอจำได้ไหมว่าเธอได้เคยทำทานนั่น รักษาศีลที่นั่นที่นี่ จำได้ไหม จำบ่ได้ นึกบ่ได้ เพิ่นก็หาวิธี จนเอานึกได้นั่นเด้ บ่ธรรมดาเด้ ถ้านึกบ่ได้แล้วเป็นอีกแบบหนึ่งเด้บัดนี้ อ้าว บุญและบาปทั้งหลาย พวกเจ้าเป็นคนกระทำมาเอง บ่มีผู้ใดสร้างให้ผู้ใดได้ เจ้าต่างหากสิเป็นคนสร้างเอง มื้อนี้ก็เป็นมื้อที่เจ้าต้องได้รับผลแห่งการกระทำแห่งตน ไหลวืดไปเลยเด้บัดนี้ มันสิเป็นดึง มันคือเป็นดูดวืดไปเลยเด้ มันปึ๊ดไปเลยเด้ จั่งซั้น อันนี้เว้าเรื่องนรกอันนี้ แล้วที่นั่งสุดตาเด้ บ่ธรรมดาเด้ นั่งคุบเข่า นั่งซันเข่าสุบงุบสับงับ บางคนมันก็นั่งแบบขัดสมาธิก้มหน้าตุสุเลย พวกเดินทางมาเป็นสายเป็นสายจั่งซี้ก็ย่างก้มทกมองแต๊กแม็กมาเด้ จั่งซั้นก็มีนะ แบบนั่งท่า บางพวกก็หิวข้าวหิวน้ำ บ่เคยทาน ทานอยู่แต่ว่าทานแลกของอย่างหนึ่ง หรือทานแบบหลายๆ อย่างนั่นแหละในความหมาย ในชีวิตหนึ่งๆ ของคนตลอด สมมุติว่าอายุ 50-60 ปีตายนี่ ทานสองเทื่อสามเทื่อสิจื่อได้อยู่บ่ บ่ได้เด้ 10 เทื่อก็ยังบ่จื่อเด้ แล้วขนาดนั้นเด้ แล้วก็ทานแบบแลกของพร้อมนะ มันบ่เป็นทานบัดนี้ มันเป็นการทำสิ่งหนึ่งไปแลกสิ่งหนึ่งซื่อๆ มันเลยนึกบ่ออก เพราะว่าทานของคนจริงๆ ที่ทานจริงๆ คือบ่ได้แลกสิ่งนั้นสิ่งนี้แหม บ่ได้ว่าสาธุเด้อ ผู้ข้านั่นน่ะ ถืกลอตเตอรี่รางวัลที่ 1 ถืกแจ็คพอต ขอให้ผู้ข้าอายุยืนเด้อ อย่าได้เป็นโรค อย่าได้มีภัย ให้ไปทางใดให้ปลอดภัยอันตราย ชัยชนะนั่นนั่นนี่นี่ ไหลไปฮอด ให้ลูกเต้าเหล่าหลานผู้ข้าได้เป็นเจ้าเป็นนาย สอบได้ปกปักรักษา นี่มันแลก เห็นบ่ มันเลยนึกบ่ออก เพราะว่ามันแลก มันมีแต่ตัณหาบังไว้เบิดแล้ว ความอยากของเจ้าของเองบังไว้เบิด กั้นไว้เบิด มันเลยคิดหยังบ่ออก เพราะว่าทานบ่บริสุทธิ์ บริสุทธิ์นี่คือบ่ไว้หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่มุ่งการสั่งสมในความอยากได้และอยากเป็น บ่อยากได้นั่น บ่อยากเป็นนี่ นี่จั่งแม่นทาน ทานะนี่ แปลว่าให้ขาดใจ ให้ขาดจากความเป็นเจ้าของ ให้สุดใจ ให้โดยบ่มีใจไปหวังไปมุ่งในความอยากได้อยากเป็น อันนี้เขาเตือนได้ แต่ก็คือเฮาป้องกันเอาไว้ว่าเป็นหยังคือให้อุทิศบุญให้แก่เจ้าพญายมราช นายนิรบาลทุกท่านนี่ เป็นจั่งซั้น เขาสิถาม เมื่อหมดจากห้าคำถาม แล้วคนที่เคยอุทิศบุญให้เจ้าพญายมราช มื้อนั้นนะ จำบ่ได้นะ นี่พิเศษนี่จักว่า เคยอุทิศบุญให้เจ้าพญายมราชอยู่บ่ หรือนายนิรบาลอยู่บ่ เคยอยู่ เท่านั้นเด้ คิดออกบัดนี้ ไปสวรรค์ก่อน ไปแก้ไขเอาทางบน จักว่าล่ะ บางคนก็ตกแค่ภูมิเทวดาก็เอา บางคนตกแค่รุกขเทวดาก็เอา ดีกว่าตกนรกตั๊วเนาะ จั่งซี้ บางคนก็แค่จาตุมจั่งซี้นะ ก็อยู่ในประมาณนี้ พวกนึกบ่ออกหั้นนะ ในประมาณนี้ แต่ว่าพวกนึกออกเอง พวกนั้นเอง หรือพวกภาวนาพุทโธตายจั่งซี้ ดาวดึงส์ขึ้นไป จำพระพะตาย ดาวดึงส์ขึ้นไป จำว่าเจ้าของเคยเอา หรือตั้งใจไว้ว่าสิเอาดอกไม้ไปถวายบูชาพระธาตุเจดีย์ต่างๆ ดาวดึงส์ขึ้นไป พวกนี้เด้อ อันนี้มันไปโดยลำพังตนเองได้อยู่นี่ พวกนี้ แต่ว่าถ้าพวกอันพระเจ้าย่อมได้บอกแล้ว มันบ่อยากไปสูงปานใดดอก เพราะ มันบ่ชิน มันบ่ชินในการทำบุญทำทาน อย่าลืมว่าทานของเฮาในความหมายนี่คือทานแบบบ่ได้แลกของเด้ อันแลกของเฮาบ่เอิ้นทานเด้ อันนั้น ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง เข้าใจบ่ล่ะ เอาของน้อยไปแลกของมาก 100 อยากได้เงินล้าน ใส่ซอง 100 พุ้น เพิ่นเอาเงินมาจบใส่หัวทั้งซองมันนั่นแหละ สาธุเด้อ ผู้ข้าพ้นหนี้พ้นสิน เบิดหนี้เบิดสิน เอ้ย ถูกลอตเตอรี่แจ็คพอต พุ้นน่ะ ที่หนึ่งละบาดนี้ ลูกเต้าเหล่าหลานผู้ข้าให้เป็นคนฮู้ ให้เป็นคนดี บุญรักษา ให้ปกปักรักษา ให้ผู้นั้นผู้นี้ นั่นบ่ได้เอิ้นว่าทาน เอิ้นว่า เอาสิ่งหนึ่งไปแลกอีกสิ่งหนึ่ง ลงทุนหน่อย อยากได้หลาย เอา 100 ไปแลกล้าน ดีบ่ดี 20 บาทซ้ำล่ะ มัน 100 ดอก เห็นบ่ล่ะ จั่งซั้นแล้ว แล้วก็เป็นกันทั่วทุกคน แต่บ่มาฟังธรรมอันนี้ บ่ได้เลยเด้ บ่ฮู้จักเลยว่าสิพลิกความเห็นนี่เป็นแบบใดเด้ แล้วเฮาจึงพยายามอธิบายเรื่องนี้ให้เข้าใจ ของมันเกิดมาก็ว่าจะได้หยังอธิษฐานเอาเด้อ ขอเอาเด้อแหม เนาะ พ่อแม่เฮาก็บ่รู้เด้ และก็ย้านแต่ลูกบ่อยู่ดีมีสุขสบายนั่น ก็เลยเฮ็ด พากันเฮ็ดไป ไปพึ่งพาอาศัยแนวอื่น บ่ได้พึ่งธรรม แล้วก็หายากเด้ หมู่เหล่าภิกษุสงฆ์ที่แสดงธรรมแบบเปิดเผยออกมานั่นน่ะ เพราะว่าตัวเองบ่ศึกษาในคำสอนพุทธเจ้า บ่ฝึกหัดปฏิบัติพร้อม เลยเฮ็ดสืบต่อกันมาไปตามๆ กัน จั่งซั้นแล้ว เลยมีการเอาข้อลอแค่แลไปป้องกันตนนั่นแหละ เรียกว่าอันนี้เบี้ยแก้ เบี้ยแก้เด้อ บูชาเอาเท่านั้นบาท เท่านี้บาท แล้วก็อีหยังแน่ล่ะ อันนี้รุ่นรวยพันล้าน อันนี้รุ่นเหนือดวง ไปทางใดชนะเบิด อันนี้เงินไหลมาเทมา อันนี้อีหยังอีก แต่กี้มันดังๆ แต่สิ อันนี้จตุคาม อันนี้แม่งข้ามเด้อนะ แล้วมันก็ไปหาหย่ำ ได้ยินว่าแต่อ้วนจักแม่งข้ามบ่ บ่จักแม่งข้าม คือเจ้าของลำ แม่งข้าม แมงด้วง ที่เขาเอามาส้นกัน นั่นแหละ ตัวอ้วนๆ น่ะ แต่ตัวแม่นั่น คือเจ้าของนั่นแหละ นั่นแล้ว จตุคาม กันนั่นกันนี่ รุ่นเศรษฐี รุ่นรวยไม่เลิก รุ่นรวยทันใจ เนี่ยเขาตั๋วเบิด ก็เลยไปหาแนวจั่งซั้นล่ะ มาเป็นเครื่องอัน สิให้สิ่งเหล่านั้นที่อธิษฐานดลบันดาลให้เจ้าของร่ำรวยนั่น นี่แหละ จึงบอกว่าหมู่ภิกษุสงฆ์ทั้งหลายบวชเข้ามาแล้ว บ่ศึกษา บ่อ่านเลย พระวินัยบ่อ่านเลย บ่ฮู้จักเลย พระไตรปิฎก ประวัติพุทธเจ้า จักเป็นลูกไผ พ่อไผ แม่ไผ บ่ให้รู้เด้ บ่ธรรมดาเด้ บ่จักว่าพ่อเพิ่นชื่อว่าจั่งใด แม่ชื่อว่าจั่งใด เกิดจากตระกูลใด บ่รู้เด้ บ่ธรรมดาอีหลีเด้ ซุมื้อนี้ นั่นแหล้ว ออกบวชอายุเท่าใด เห็นเหตุใด โอ้ สารพัดบ่จัก ตรัสรู้ ประสูติ ตรัสรู้ ปรินิพพาน บ่รู้ จุติจิตมื้อใด ไม่รู้ มั่วตัวไปเบิด เขาเห็นเขาเฮ็ดน้ำมนต์ เอาเทียนมาจูดใส่ก็จูดไปนำเขา งอๆ แง่ๆ เขาก็ว่าเป็นเลขนั่นเลขนี่ไปแล้ว จั่งซั้นแล้ว บัดนี้ก็ซิดน้ำมนต์ให้ ชยันโต โพธิยามูเล กลับออกไปกินเหล้ารถชนกันตายซ้ำเนาะ มันบ่ได้รักษาเด้แนวนั้นนะ คือจะเข้ามาถามมื้อนี้แหละ อันบ่มีของรักษาบ่หลวงปู่ เพิ่นว่า เอาหูดังไปหูดังมันตัว ตาบ่มีบ่ เนาะ ตาเจ้าของบ่มีบ่ ก็รักษาเจ้าของเอาเองตัว โอ้ หม่องนี้มันบ่ปลอดภัยก็อย่าไปตัว เห็นหูบ่มีบ่ เขากำลังยิงกันตุ้มๆ อยู่ก็อย่าไปตัว ตาบ่มีบ่ หูบ่มีบ่ แม่นว่าซั่น สิให้เฮาของรักษาบ่นะ โอ้ย แต่กูก็รักษากูตัวกูเองก็พอแฮงอยู่ ไปทางใดกูก็แนมบุญแนมพี่อยู่ ย้านงู ย้านสิเจ็บ ย้านแมงงอด ย้านเหยียบหนาม ย้านเหยียบไฟ นั่นแหละ บ่มีบ่สติในตา หม่องใดมันอันตรายหรือปลอดภัยบ่ฮู้บ่ หูก็ฮู้ยินอยู่ตั๊ว เขายิงกันตุ้มๆ อยู่ สิแล่นไปตายบ่ แม่นบ่ซั่น พุ้น เขากินเหล้าเมายา เขากำลังกันฆ่ากันอยู่ ก็เป้งบางเป้งบางใส่กัน ก็สิไปหยัง ก็จะไปตั๊ว ตาบ่มี หูบ่มีบ่ แนวรักษาเจ้าของ สิเอาก้อนขี้หมาคอรอคาแลนั่นบ่ไปนั่น เบี้ยแก้อันนั้นอันนี้ก็ว่าไป แก้หาแม่มึงบ่ มึงคือบ่แก้เจ้าของเนาะ ถ้าว่าได้รุ่นนั้นรุ่นนี้ไปก็เอาไปอธิษฐานเอาเด้อว่า ถ้ามันได้อีหลีนั่นน่ะ เขาบ่ขายให้เด้อ เขาก็นั่งเอาแต่เจ้าของโลด คือเฮาถ้าแม่นมันอธิษฐานได้ ขอได้ติ กูบ่ให้ไผแล้ว มายุ่งยากกับไผปานนี้เด้ อยากได้หยังก็นั่งเอากองทุนพูนอยู่นี่โลดแล้ว เนาะ เตา กินแล้วบ่ หมูหรือเป็ด ความคิดไผ บักเบนบ่ เฮ้ย พวกมาจากเดรัจฉานจังซี่ครับ พวกเป็นเป็ด เป็นไก่ เป็นหมา เป็นไส้เดือน เป็นกิ้งกือ หากินขี้มูกน้ำลาย พวกนี้เนาะ ถ้าโอ้เจ้าชาติหน้าเจ้าสิเป็นกิ้งกือบ่ หรือเป็นหยัง สิเอากิ้งกือบ่ หากินไม้แห้งไม้ผุไป ขี้มูกน้ำลายไปเด้อ ให้เจ้ามันดูๆ ร้องเพลง นั่นแหละ ตกนรกมาเนี่ย ข้อยบ่ได้ไปเอาเด้ นี่จะข้อยสิถืออันขวานอีตู้ๆ นั่น เบิ่งกูด่า มันกูบอก เบิดบอกคักแต่กูสิสับเอาเอง ดีบ่ดีไปญาติออกจากมืออันนายนิรบาล เบิด สู้ๆ เฮ็ดคอยพุ่น ว่ากูสิเฮ็ดเองนั่นแหละ สัตว์มันเบิดขาดเครื่องหมดแล้ว จั่งซั้นแล้ว อันใดจั่งว่า อิหยังก็ เรียกว่าเฮ็ดแบบรอบคอบ รัดกุม บ่ให้ฟิวเนาะ บ่ว่าสิอุทิศบุญเห็นบ่ ก็จั่งพาว่าอยู่เดี๋ยวนี้ล่ะ พวกนึงจอบ ถ้าท่านว่ายามใดสิเลิกเด้ เนาะ หลวงพ่อลูกวิทย์ไปแหน่จักหน่อย กูก็ลุกมานำคือกัน เฮ็ดมันชินตั๊ว มันนึกได้ตั๊ว มันบ่แม่นของง่ายปานใดเด้ อันนี้มันชิน คือเว้าพื้นผู้นั้น เว้าพื้นผู้นี้ สร้างเรื่องนั้น สร้างเรื่องนี้มาเว้ากัน ชินหลาย อันนี้ เรื่องบ่มีกูก็หาเรื่องเนาะ ชินพวกนี้ เว้าพื้นกันนี่ บ่รู้จักเหน็ดเหนื่อย บ่รู้จักเจ็บแอวพร้อม บ่เจ็บหลัง บ่ปวดแอว เปลี่ยนท่าแล้ว เปลี่ยนท่าอีก แต่ว่าบ่ฮู้เมื่อเด้ ผู้ขาเขาสิลุกหนี กำลังมันดึงกันไว้เด้ อีกคักๆ นะ โอ้ย ว่ากันมาแล้ว หรือว่าอะไร ซุบซิบไปล่ะ จั่งซั้นแหล้ว บ่จักเมื่อย แต่ว่ามาภาวนานี่ จักแม่นหยัง จักเว้าหยังดอก บ่รู้เรื่อง ให้มาฟังธรรม ให้มาฟังความจริง ให้มาฟังความจริง บ่รู้เรื่อง แต่ขนาดว่ารู้เรื่องอยู่ มันก็ยังหาเรื่องใส่กันอยู่เนาะ แม่นบ่ล่ะ สิว่าหยังกับอยู่กับลมหายใจเด้อ สิเข้าใจบ่เด้อว่าตายกับลมหายใจ บ่ได้มาเกิดอีก สิเข้าใจบ่บุ โอ้ย มันแม่นธรรมดาเด้ อันแนวอื่นมันเร็วกว่า ดูซั่นมันชินกว่า อันรูปรสกลิ่นเสียงสัมผัสทางกายนี่ อารมณ์ความรู้สึกเกิดปุ๊บ เกิดปุ๊บเลยแล้ว แต่รูปรสกลิ่นเสียงมาทางตา ทางหู ทางจมูก มันรู้ทันดับพับ ดับพับ มันไคอยู่เด้ ดับพับ ดับพับเป็นคำเว้าซื่อเด้ มันบ่ปรุงบ่แต่งต่อเด้นั่น เห็นปั๊บแล้วมันก็ซื่อๆ เด้ คือจั่งเหลียวเบิ่งผู้นั้นผู้นี้ เฮาบ่ได้คิดเด้ แต่ว่าอันนี้สมควรหรือบ่สมควร เฮาจั่งเว้าเด้ จักว่าล่ะ เห็นโดยบ่ได้คิด นั่นแหละจั่งว่าฝึกไปเรื่อยๆ โอ้ บ่ธรรมดาเด้ ต้องนิ่งอีหลีเด้ แล้วจั่งว่าให้ทุกคนทำสมาธิลืมตาเด้อ ให้พวกเจ้าค่อยๆ ฝึกฝนสะสมไปเรื่อย อย่าคิดเอา อย่าคิดเอา อย่าอยากได้ทะยอดมันหลาย ขึ้นต้นไม้มันมีผู้ใดขึ้นทั้งปลายดอก มันมีแต่ขึ้นทั้งต้นมันตั๊วก่อนจั่งมั่นคง นั่นแหละ เรียกว่าให้ทุกคนนั่นน่ะ เป็นผู้มีสติ แปลว่าคิดนึก นึกถึง ระลึกถึง ถึงลมเข้า ถึงลมออก ลมออก ลมเข้า จนกว่าจะชินกับการสิ่งที่ฮู้ที่เห็น คือสิ่งที่มากระทบ ให้มืนตาเฮ็ดเนี่ย บุคคลที่ฝึกไว้แล้ว ไปฝึกให้มันชินเด้อ ให้มันคล่อง ชิน คำว่าสติ มันเป็นชื่อของนามธรรม แต่ว่าเป็นรูปธรรมสิบอก แต่ว่าสิบอกว่า ให้มันเกิดความรู้สึกที่ตึงๆ ขึ้นมา เข้าใจบ่ล่ะ ความรู้สึกทางกายของคำว่าสตินี่คือตึงๆ ตึงๆ เกาะไว้ให้มันตึงๆ นี่ บ่ได้ยามหาศัพท์มาใส่คือหยังนี่เลย เนาะ ย้านคนบ่เข้าใจ สติมันเป็นคำกว้าง เนาะ ตั้งแต่สัมมาทิฏฐิ สัมมาสติหยังก็มี ก็เป็นคำกว้างอยู่แล้ว แต่ว่าบัดนี้เฮาเป็นผู้มีสติรู้ในกาย รู้แบบใด สตินี่ จับจุดให้มันเป็นใด จับตึงๆ นี่แหละที่บอกว่าตึงๆ นิ่มๆ นวลๆ อยู่กลางหน้าผาก เรียกว่าสตินี่ เอาความรู้สึกว่าตึงๆ ใส่ซะ ขนาดนี้แหละว่า นิ่มๆ นวลๆ ก็ว่าแล้ว มันบ่เข้าใจอีก นิ่มๆ นวลๆ เสียวๆ นึบๆ นุบๆ ก็ว่า เอาบัดนี้เอาแบบเป็นตึงๆ เด้อ บัดนี้เด้อ ตึงๆ ตึงๆ ในกาย นั่นแหละ พยายามให้พวกเฮาเนี่ยรู้ตัวเอง รู้สึกตัวเอง รู้สึกยังไง รู้สึกตึงๆ รู้สึกตึงๆ อยู่กลางคิ้วกลางหน้าผากเฮาเองนั่นแหละ ฝึกไปเรื่อยๆ โอ้ย บ่แม่นของชินง่ายๆ เนาะ ถ้าผู้ใดมันชินกับสิ่งเหล่านี้ มันก็บ่มาฮอดพี้แหล้ว มันชินกับคำเว้าคำด่า แล้วก็ด่าใส่เองมัน มันชินกับการเว้าพื้นผู้อื่น คือนั่น อย่างว่านั่นแหละ เฮาสิเปลี่ยนศัพท์ใหม่บัดนี้ คนไม่นินทาผู้อื่น ไม่มีในโลก เด้อ อย่าเว้าเข้าข้างเจ้าของ ปานเจ้าของเป็นคนดีหลาย เวลาเขาเว้าพื้นมา บุคคลไม่ถูกนินทาไม่มีในโลก ว่าซั่น คือบ่ว่านี่ กูถ้าเกิดมาเนี่ยไม่เคยนินทาเคยเลย ไม่มีในโลกโลด ตั้งแต่เกิดโลดเนาะ มันสิเปลี่ยนศัพท์ใหม่บัดนี้ บุคคลที่ไม่นินทาผู้อื่น ไม่มีในโลก เด้อ ล้านเปอร์เซ็นต์ เอาเบิดเลย เว้ารวมเบิดเลย เบิดโลกนี่แหละ ถ้าว่าบ่แม่นทั้งตายโลด เนาะ เว้ารวมเบิดเลยนี่ เอาทั้งโลกเลยเด้นี่ ที่ไม่นินทาผู้อื่นนี่ ที่เกิดมาแล้วไม่เคยนินทาผู้อื่น ไม่มีในโลก อย่าเว้าเข้าข้างเจ้าของหลาย เวลานั้นนี่มาก อ่ะ คนไม่ถูกนินทาไม่มีในโลกดอก ต้องทำใจนะ ว่า ตัวมึงหั่นแหละนินทาคนคักเนาะ แม่นบ่ตาโอ เดี๋ยวต้องด่าตาโอไปเลย เดี๋ยวตาโอเมือแล้วสิบ่มีผู้ด่า ด่าทางอากาศ ด่าทางอากาศแล้วก็บ่ฮู้ยิน เพราะว่าลาวบ่ค่อยฟัง แต่หาเล่นโลโลเลเลไป โอ้ย เป็นขี้เกียจให้กูได้แม่ เป็นขี้เกียจ เป็นอันแนวบ่มีพิษดอก เป็นขี้เกียจ เป็นขี้ไก่กือ เป็นขี้ไส้เดือนจั่งซี้นะ ขี้แต๊กแท้จั่งซี้เด้อ เอาอยู่บ่ บ่เอาครับ บ่เอาก็จักภาวนา จักฟังธรรมตั๊วนี่ มาฟังแต่อยู่นี่หนึ่งเด้นี่ เนาะ เมือเฮือนเราบ่ฟังเด้อนั่น หาเล่นแต่อย่างอื่น พุ้นมีแต่ขนาดยายฝ่ายเราฟังตลอดตลอดเด้ ยายเสลอนั่นก็เลย ถึงหัวขึ้นบักได้แขวเสิร์ก อาก อาก อากขึ้น แต่ไห้ก็ไห้เว่ เว่ขึ้น โอ้ย พวกปัญญาอ่อน เนาะ ว่าเห็นบ่เขาไห้อัน โต เห็นอยู่บ่ จะเห็นหยังนำเขาอยู่บ่ เห็นแต่ดากผู้อื่นนั่นแหละเจ้า หาเบิ่งผู้อื่นนั่นแหละ เห็นเจ้าก็แนมอีนั่น แนมอีนี่ แนมก้นอีนั่น อ้าปากเห็นน้ำลายไงในจักหน่อย จั่งซั้นแล้ว จะคิดว่าสิจะเอาเมียผู้เดียวเด้อ เจ้าก็คิดเอาผู้อื่นพร้อม เนาะ เอาโลดบัดนี้ บัดนี้ ให้เป็นโรคจนตายพุ้น หลับแล้วบ่ อย่าลอยเด้ มันธรรมดาเด้อ ถ้าโอ้นี่ มีเมียแล้วยังจะเอาผู้อื่นอยู่เด้ ได้ยินบ่ล่ะยายฝ้าย จั่งซั่นแหละ แต่อยากอายคือหยังนี่ว่าคนก็เลยเนาะ ว่าโลดแล้วสาวบ่แม่นคน ไปเที่ยวหั่นไปเที่ยวนี่ว่าแม่นหยังเด้ หาแม่เบิ่งดากคนนั้นดากคนนี้ โอ้โห หั่นแหละ คิดในใจหั่นแหละ แม่นหรือบ่แม่น แม่นครับ เจ้าตั๋วข่อยเบิ่งแหน่ เจ้าอยากคอขาด จั่งซั่นตั่ว นั่นแหละ เบิ่งดูมันไวบ่ซั่น ความเคยชินเด้นี่ ปั๊บ เงี่ยงใส่โลด ป๊าย งามแต่อีห่านี่โลดแล้ว แม่นบ่ล่ะ บาดเหลียวเบิ่งเมียเจ้าของเตะเสะอยู่ เฮ็ดแข้วเก้อเสิกอยู่ เว้าก็บ่ม่วนนำอีก ไล่เด้ นั่นก็เลย เสียงเลขใส่รถ นั่นล่ะ มันก็เป็นตาเบื่อเด้เนาะ ตาโอเนาะ นั่นได้ยินบ่ล่ะ ไอ้ฝ่าย เบื่ออยู่เด้ หังถิ่มบ่ได้ แล้วก็บ่ได้ซื่อสัตย์กับเจ้าดอก ไอ้ฝ่าย แล้วไปหั่นไปนี่ แล้วก็เหลียวเบิ่งแต่ผู้อื่นพุ้นแหละ เหลียวเบิ่งก้นอีนั่นก้นอีนี่ อ้าย อยู่หั่นแหล้ว แล้วลามกคือหยังเด้ ตาโอ สุดยอดก็ตาสินอีก ตาสินลาวเป็นหน่อยๆหนึ่งเด้ แต่ว่าตาโอเป็นตลอด เป็นหำบินมาหั่นมานี่ พวกแอร์อันนั้นอันนี้ สเตทสเติร์ดอันนั้นนะ เนาะ หังหนีแต่พวกงามๆ ทำท่าอยาก อ๋อ ครับ ครับ แต่เขาจะไปซูนเขาหน่อยๆก็เอา ได้กินแป้งเขาบ่ล่ะ ได้ แล้วก็เก็บเอาไปคิดนั่นน่ะ เนาะ เก็บเอาไปฝันนี่ เพ้อ เพ้อ เพ้อทุกคืนวันเลยบัดนี้ เหลียวมาหาเมียแล้วแข้วเคิกเซิกอยู่ บ่เป็นตาเอาจักเม็ด แววผู้อื่น จั่งซั่นตั่ว นั่นแหละ มันชิน มันบ่แม่นของง่ายๆเด้ อันที่ไปเห็นผู้ใดโดยบ่ต้องคิดได้นี่ มันธรรมดาเด้ นั่นแหละ จั่งว่าให้ฝึกแบบมืนตา ถ้าหลับตามันก็ตื่นความคิดเจ้าของ ถ้านั่งหลับตาภาวนาไป เขาเดี๋ยวเสียงแป๊ก มืนตาเบิ่งโลดบาดแน่ มันก็บ่นิ่งจักเทื่อ เสียงลมพัดวื้อ หรือขนลุกซ่าขึ้นมาน่ะ มืนตาปั๊บโลด ย้านตั้งแต่ตาย ย้านผี จั่งซั่นตั่ว อันนี้เว้าจริงๆเด้นี่ บัดนี้มืนตาลองเอาสตินึกไว้อยู่ในลมหายใจเจ้าของหนึ่ง หรือเอาไว้ตรงกลางคิ้วตึงๆ เอาไว้ตึงๆ สติโดยภาคความรู้สึกคือตึงๆ ตึงๆหน้าผากนี่โลดเด้อ สติตึงๆ นั่นแหละ จั่งว่าอยู่กับลมมั่ง อยู่กับตึงๆมั่ง หรือนิ่มๆนวลๆที่ว่ามานี่แหละ อยู่กับตัวนี้ ตาเห็น จักว่าล่ะ ความคิดบ่ออก เพราะว่ามันรักษาความรู้สึกของตัวเองไว้ ความรู้สึกตึงๆ นั่นแหละ สติโดยความรู้สึก ภาคภาษารู้สึกตึงๆในกาย นั่นแหละ จึงว่าหาวิธี หาเทคนิคมาให้ ถ้ามันตึงๆนั่น เดี๋ยวเบิ่งก็เดี๋ยวเบิ่งโลด ความคิดบ่ไป เพราะสิ่งที่พาเวียนว่ายตายเกิด คือความคิดของเฮากับสัญญาเฮาเองนั่นแหละ เป็นไปโดยสัญญาของเก่าทั้งหมดเด้อ คำว่างาม หรือว่าคำว่าบ่ทันได้สรุปลงได้ คำว่าพอใจนี่ ตัวนี้บ่ได้เกี่ยวกัน ถ้าเฮาสิพอว่าผู้นี้งามสุดแล้วก็บ่แม่น ทรงผม ผมยาว ผมสั้น ผมบ๊อบ ผมแบ๊บ อิหยังก็ซ่าง หรือว่าเฮาพอใจแบบนี้ก็บ่แม่น พอใจเบิด ว่าแต่กูพอใจ ผู้สูงกูก็พอใจ ผู้ต่ำกูก็พอใจ ถ้าว่าบ่ขาวกูก็พอใจ ถ้าว่าพอใจนี่ เฮ็ดจั่งใดเฮาสิละสัญญาอารมณ์แห่งความพอใจได้ ก็เลยทุกคนฝึก อยู่กับลมมั่ง อยู่กับความรู้สึกตึงๆ กลางคิ้วกลางหน้าผากมั่ง วันนี้เว้าศัพท์ใหม่ ว่าตึงๆ สติคือตึงๆ อยู่ในตัว ความรู้สึกที่อยู่ในตัวคือตึงๆ นั่นแหละ เดี๋ยวเบิ่งบัดนี้ เดี๋ยวเบิ่งบ่คิด หูได้ยินก็บ่คิด ตาเห็นก็บ่คิด ได้กลิ่นหยังก็บ่คิด นี่ การบ่คิดนั่นแหละคือการละ บ่แม่นแค่ว่ารู้แล้วว่ามันสิเป็นโทษจั่งซั้นจั่งซี้ แต่ว่ายังคิดไหลไปอยู่นั่น มันบ่ได้ละเด้นั่นน่ะ นั่นแหละจึงบอกว่าฝึกหยุดคิด หยุดคิดเท่านั้นเด้ มันจั่งเซาได้ เห็นบ่ หลวงตาสิน หลวงตาสิ้นคิด ลาวบ่คิดเด้นั่น ถ้าบ่คิดแล้วสิเอาหยังมาทุกข์ เพราะว่ามันคนทุกข์เพราะความคิดเนาะ สุขก็สุขเพราะความคิด สุขกับทุกข์อันเดียวกันเด้ สุขก็สุขเพราะความคิดนะ ทุกข์ก็ทุกข์เพราะความคิด ความคิดนั่นแหละคือสุขคือทุกข์ ถ้าบ่อยากสุขบ่อยากทุกข์ก็อย่าคิดตั๊ว มันก็กลางๆ นั่นตั๊วนะ จั่งว่าแต่ละคนให้ฝึกย่างเฮ็ดแหน่ เดินทำมั่ง เดินอย่างเป็นผู้มีสติ เอา คำว่าเดินจงกรม เดินจงกรมว่า เว้าศัพท์ใหม่ เดินอย่างเป็นผู้มีสติ ตึงๆ อยู่กลางหน้าผากตัวเอง เนี่ย คำว่าสติคือนึก คือตึงๆ คือจะให้ออกจากกาย จากเวทนา จากความรู้สึกตึงๆ ในตัวเอง กาย เวทนา จิต ทำความรู้สึกอยู่นี่โลด ตึงๆ ส่วนคำว่าธรรมคือสิ่งที่เฮาเห็นนั่นแหละ รูป รส กลิ่น เสียง สัมผัส กระทบ บ่ว่าสิลม ร้อน หรือหนาว หรือเย็น หรือหลายๆ อย่างที่เข้ามาสัมผัสทางกาย สัมผัสทางตา ทางหู จมูก ทางลิ้น ทางกาย หรืออุ่นๆ หยังก็แล้วแต่ จึงบอกให้ทุกคนนั่นน่ะ พยายามฝึกในตัวเอง สัญญานี่มันละเอียดเด้ มันเร็วเด้อ เห็นบ่เพิ่นว่า สัญญาเวทยิตนิโรธ ดับสัญญา ดับหม่องใด ดับความคิดเด้ จั่งเวทนาหมายถึงความรู้สึกพอใจและบ่พอใจจึงบ่เกิดเด้ อันนั้นจึงเอิ้นว่าสัญญาเวทยิตนิโรธ สัญญานี่มันเร็ว มันละเอียด คืออธิบายว่าเห็นปั๊บ มักปั๊บ พอใจปั๊บ เห็นบ่ ที่จริงมันคิดแล้วเด้นั่นน่ะ มันจึงเป็นแบบนั้นได้ เรียกว่าคือมันสำเร็จนี่แหม แม่นบ่ล่ะ ได้ยินปั๊บ พอใจปั๊บ นั่น อันบ่พอใจก็บ่พอใจปั๊บโลด ปานนี้ เอ้า เปิดแม่ง สมมุติว่าฟังเพลงเนาะ ถ้าเพลงเพิ่นบ่มักน่ะ โอ้ย เปิดแม่ง กูอยากไล่ ว่าเด้ นั่น มันคิดเด้น่ะ เอาแล้ว ถ้าตัวพอใจเด้ก็เห็นหัวงอกๆ แม่นเพลงนั่นสิเป็นเพลงซึ่งเขาเพิ่งเปิดครั้งแรกก็ซ่าง แต่มันพอใจ มันพอใจโลดเด้ มันปั๊บขึ้นโลดเด้ จั่งซั้นแล้ว คนก็คือกันบัดนี้ บ่ว่าสิผมสั้น บ่ว่าสิผมยาว บ่ว่าสิผมแบบใดก็ซ่าง ถ้ากูพอใจแล้ว ปั๊บ โลด สัญญาล่ะ คือความพอใจ จึงผ่านการคิดแล้วเด้อ ละเอียดเด้อ ตัวนี้ สัญญา เฮ็ดใดเฮาสิดับสัญญาได้ ก็นี่แหละ จึงเรียกว่าเป็นผู้มีสตินึกเข้ามา หรือทำสัญญาอยู่ในกายบัดนี้ เปลี่ยนศัพท์ใหม่ เว้าใหม่ เอาสัญญามาจำไว้ในกายตัวเอง เอาสัญญา เอาความรู้สึกนะ ให้มาพอใจในกายเจ้าของซะ โดยใส่ความรู้สึกตึงๆ ตรงกลางหน้าผากเฮาเอง ก็เลยว่า เดินทำสมาธิ ให้พากันเดินอย่างเป็นผู้มีความรู้สึกตัวตึงๆ ตรงกลางหน้าผากให้ได้ จะว่าเดินจงกรม เดินจงกรม คนเฮามันบ่ฮู้จักถึงขนาดว่าเดินจงกรมเดินแบบใด แล้วก็ต้องเดินแบบเป็นทางกลมๆ บ่เด้ นี่หางคนว่าเดินอ้อมเป็นจั่งซี้เด้ มันขนาดนั้นเด้ คนบ่ธรรมดาบ่ คือเขามาเห็นเฮาหั่นเฮ็ดทางจงกรมที่เฮาเฮ็ดผ้าสะแลนมุงบังไว้ ว่าแม่นหยัง เขาปลูกเห็ดบ่ ว่าขนาดนั้นเด้ บ่ธรรมดาเด้ ว่าปลูกเห็ดพุ้นเด้ นั่นแหละ เพราะเขาบ่รู้ เห็นบ่นะ เขาชิน จักบ่ เขาชินกับสิ่งที่เขาเฮ็ด กับสิ่งที่เขาเห็น นี่แหละ เขาว่าศิลปตุปาทาน ชินกับสิ่งที่เคยกระทำ ชินกับสิ่งที่เคยเห็น พอแต่เห็นปุ๊บ เข้าใจว่าเป็นโรงเห็ด ปลูกเห็ด คนเลวก็เหมือนกัน พอแต่เห็นเขาปุ๊บนี่คิดว่าผู้นั้นเลวโลด เพราะตัวเองเลวมาก่อน นั่นคือความชินบ่ ฟังเรื่องใดก็ซ่าง สิเป็นเรื่องดีเรื่องใดก็ซ่าง สิเป็นเรื่องมีประโยชน์ประเสริฐเพียงใดก็ซ่าง มันสิคิดเลวเข้ามาขวางทันที นั่นคือคนเลวเหมือนกัน นั่นแหละ มันธรรมดาเด้แนวหมู่นี้ เลยว่าหาวิธีเฮ็ดให้มันชิน ชินตามความรู้สึกในตัวเอง มันจั่งบ่ไปคิดถึงผู้อื่น คิดถึงความรู้สึกตัวเองซะ คิดถึง นึกถึง ระลึกถึง ตึงๆ สติทั้งนั้นแหละ สติ นึกถึงลมหายใจเข้าออก เด้อ ภาคภาษาความรู้สึกเลยว่า ตึงๆ อยู่กลางหน้าผาก เวทนาในเวทนาเป็นตึงๆ เข้าใจว่าแต่อ้วน หลับแล้วติ เดี๋ยวอีแห้ง เดี๋ยวอีจ้อยเด้ อยู่หั่นบ่ มาอยู่บ่ เอาอีห่านี่คือบ่ปากบาดนี้ มันก็แงกแงกเบิ่งแหน่จักหน่อยละเว้ย โอ้ย อีแห้ง ฆ่านี่ละเว้ย ยายจ้อย บ่มาติ แล้วไปซั่น มื้อนี้ด่าตาโออย่างพุทธนี่ซะก่อน เดี๋ยวตาโอเราเป็นคนลามก เราชินแนวนั้น เอาของแท้เด้ คือลามกอีหลีเด้ เห็นบ่ ขนาดไปนำเมียอยู่ พาลูกเมียขับรถไป ก็ไปได้เบิ่งดากผู้อื่นเด้ คือว่าละว่าดากเมียก็เหี่ยวๆ บ่เป็นตาเบิ่ง แข้วก็เซิกๆ ถ้าหันใส่ผัวนี่เวิกใส่โลด กระซากใส่โลด เนาะตาโอ ก็ต้องเบิ่งผู้อื่นตั๊วเนาะ ก็เบิ่งผู้มันตึงๆ เลย บ่ชินเด้อ ความคิด ความจำ สัญญานี่รวมกันในตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกนี่เป็นอันเดียวกันเด้อ สิบอกให้เด้อ สัญญานี่ งาม แม่นบ่ สัญญาว่า พอใจเด้นั่นน่ะ ปึ๊บ ขึ้นมาโลด ถ้าว่าขี้ร้ายกัน บ่พอใจ ปึ๊บ ขึ้นมาโลดเด้ เฮ็ดจั่งใดเฮาสิชินกับการอยู่กับตัวเอง สติปัฏฐานสี่ เป็นเครื่องระลึกนึกถึง ให้ชินอยู่กับตัวเอง ลมหายใจเป็นกายในกายอันหนึ่ง ก็นึกถึงลมหายใจนี่แหละ เมื่อนึกถึงลมหายใจแล้วบ่คิดถึงหยังอีก ก็มีความรู้สึกปีติเกิดขึ้น ปีติเกิดขึ้น เฮาใช้ระบบเทคนิคที่มันเกิดกลางคิ้วกลางหน้าผาก เรียกว่าตึงๆ สติมันก็เป็นสื่อกว้างเกิน หรือเป็นสื่อนามธรรม แต่ว่ารูปธรรมจริงๆ ก็เลยว่า คือความรู้สึกที่ตึงๆ กลางหน้าผากเฮาเองเด้อ นั่นแหละจึงบอกให้ทุกคนฝึกแบบลืมตาทำ เฮาย่างไป แต่ว่าตัวตึงคือตึงๆ อยู่ในกายเฮานี่ยังอยู่นี่ แม้นเฮาสิเหลียวเห็นไผก็ช่าง แม้นความคิดจะเกิด แต่ความรู้สึกไม่เกิดกับเขา พุ้นเด้ ความคิดเกิดอยู่คือกัน แต่บ่ไปทางลามกเด้ เข้าไปใส่นอนก็คิดอยู่ แต่ว่าความรู้สึกอยู่นี่ มันจึงบ่มีภพอยู่กับเขา กับคนผู้นั้น เลยบอกว่าให้รู้สึกตึงๆ ให้ตัวเองนั่นแหละ คำว่าเดินจงกรม เดินจงกรม เดินอย่างเป็นผู้มีจิตตั้งมั่น ตั้งมั่นไว้ไส ก็ตั้งมั่นไว้ตึงๆ นี่แหละ อย่าออกนอกกาย ตั้งมั่นในกาย เดินอย่างเป็นผู้มีสติตั้งมั่น ตั้งมั่นในความตึงๆ ในความรู้สึกตึงๆ ในกลางคิ้วกลางหน้าผากตัวเองเด้อ ตั้งมั่น และฝึกบัดนี้ ทำให้บ่อย ทำให้มาก เกิดความเคยชิน เห็นเฉยๆ โดยไม่คิดไม่นึก จักบ่ละบัดนี้ เมื่อไม่คิดไม่นึกแล้ว ความรู้สึกพอใจและไม่พอใจเกิดไม่ได้ ภพมันก็ดับหม่องหั่น ดับภพแล้วเด้นั่นน่ะ เฮ็ดไปเรื่อยๆ เรื่อยๆ เกิดความเคยชินเข้า เห็นความงามก็บ่มี ความขี้ร้ายก็บ่มี ความพอใจและบ่พอใจก็บ่มี แม่นเขาสิแซวๆ อยู่ก็เป็นเรื่องของเขา เป็นเรื่องของเขาเว้าความนั่นความนี่แซวๆ เด้ แต่ตัวเองน่ะบ่เข้าไปแทรกไปแซง บ่เข้าไปยืนยัน บ่เข้าไปตัดสินกับสิ่งที่เขาเว้า เหม็นหรือหอมเฮาก็รู้ในสัญญามันนั่นแหละ แต่ว่าพอใจหรือไม่พอใจเกิดไม่ได้ เพราะว่ามันอยู่ในนี่ นั่นแหละจึงว่าฝึกไปเรื่อยๆ เฮ็ดไปเรื่อยๆ ปล่อยวาง มันสิวางเอาเองดอก เฮาบ่ได้เป็นผู้วางดอก เพราะว่าเฮาอยู่ในกายแล้ว มันวางเอาเอง คำว่าปล่อยวาง ปล่อยวาง ให้ทุกคนฝึก เป็นวิธีที่ง่ายแล้วก็ทำได้ทุกคน แล้วก็ทำ บ่แม่นว่าสิมาแต่วัด เฮ็ดอยู่บ้าน เฮ็ดอยู่ที่ทำงาน ค่อยๆ สั่งสมไปตั๊ว เอาทีละนาที 2 นาทีก็ไปเรื่อย ไปเรื่อย ไปเรื่อยล่ะ คนที่ฝึกไปแล้ว รักษาความรู้สึกตึงๆ กลางหน้าผากไว้เด้อ คนที่เฮ็ดเป็นแล้วนั่นน่ะ บ่ต้องไปคิดมาก บ่ต้องไปหาเหตุผลอย่างอื่น บางทีความรู้สึกอันอื่นมันผ่านพาขึ้นมาก็มี ยังว่า ยังอธิบายนั่นแหละ ว่าปีติมันมีอยู่ห้าอย่าง ขุททกาปีติ ขนลุก ขนคิงลุก สู้ซ่าวืดวาดขึ้น แล้วแต่มึงสิลุกหม่องใด ทั้งโตก็มี แม่นหยัง คือปีติ เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานโดยอานาปานสติ โดยปฐมฌาน ในปฐมฌานแล้วแต่มันสิเกิดแบบใดเด้อ ปฐมะหรือขั้นต้น ความนิ่งอยู่ ความเพ่งอยู่ คำว่าฌานแปลว่าเพ่งอยู่ นิ่งอยู่ เพ่งอยู่ในลมมั่ง แล้วอาการปีติสิเกิดบัดนี้ บางสิ่งก็ขนคิงลุกวืดขึ้นมา เฉพาะหัวก็มี เฉพาะตัวก็มี หรือทั้งตัวก็มี เรียกว่าพระขุททกาปีติ เป็นปีติที่หนึ่ง แล้วแต่ไผสิเกิดเด้อ ขณิกาปีติ บัดนี้ รู้ลมเข้ารู้ลมออก บัดนี้มันไห้จุกกึกขึ้นมาในระหว่างจอกหลอกคอเฮานี่แหละ คอหอยกึกขึ้นมา แน่นหน้าอก แต่ว่าบ่แม่นแน่นแบบใจสิขาด แต่ว่ามันเป็นอาการปลื้มปีติขึ้นมาไห้อันเอง นี่เป็นปีติที่สอง ปีติที่สาม ผรณาปีติ โยก โยกซ้ายโยกขวา โยกหน้าโยกหลัง ในหนังสือเพิ่นเขียนไว้ว่า ดุจว่านั่งอยู่ในท่ามกลางท้องทะเลที่มีคลื่นโยกนั่นเอง นี่ ปีติที่สี่ โอกันติกาปีติ มีความสว่างเกิดขึ้น นี่แหละ ที่ว่ามันดับปุ๊บลงแสงสว่างเกิดจังซั่นจังซี่ มันเป็นแค่ปีติ เมื่อจิตสงบซื่อๆ ได้นั่นน่ะ สงบคือบ่คิด จิตรวมคือบ่คิด จะไปตีความหมายที่ว่าเกินไปปานนั้นเด้อ รวมคือรวมอยู่หม่องเดียว รวมคือบ่คิด เอาจังซี่ เอามันง่ายๆ นี่ ตึงๆ นิ่มๆ นวลๆ รวมโดยลมหายใจคือบ่คิดถึงอย่างอื่นนอกจากลมหายใจ เอิ้นว่ารวม หรือนึบๆ ขึ้นระหว่างกลางคิ้ว หรือตึงๆ นี่เอิ้นว่ารวม ถ้าบ่รวมมันก็คิดถึงผู้อื่นซั่นตั๊ว เฮาได้ยินได้ฟังแต่เพิ่นว่าจิตรวมใหญ่ อันนั้นมันเป็นนิมิต ก็แม่นอยู่ มันรวมซะก่อน มันจั่งสิเกิดเป็นนิมิตขึ้นมาอีกต่างหาก แต่ว่าคนนี่มักอันว่าเห็นนั่นเห็นนี่ นั่นเขานี่ มันแตกกระจายฟุ้งซ่านไปเรื่อยๆ นั่น จักบ่ล่ะ เลยนำกลับเข้ามาเกิดกลายเป็นอารมณ์ เป็นความพอใจ แล้วก็เป็น เอามาเว้าว่าเห็นนั่นเห็นนี่ไปเลยเด้อ วางบ่เป็นเด้บัดนี้ เห็นทั้งนอกกันเด้ คือว่าซั่นสิว่า ฝึกแบบมืนตา เห็นนอกนี่ก็อย่าคิด เห็นในก็อย่าคิดนี่แหม อุ้ย บ่เข้าใจว่ากูสูนขึ้นแล้วเด้บาดนี้ ภาษาเห็นจังซั่นซื่อๆ เนาะ เห็นนั่นน่ะ มันบ่ต่างจากฝันเด้ ออกมาแล้วจังมาเว้าให้หมู่ฟังเด้นั่นน่ะ ตอนนั้นมันบ่เว้าเด้ รู้จักบ่ล่ะ แต่ว่ามันเห็น เอา โอ้ย ปรุงแต่งหนักกว่าเก่าอีกเด้ ออกมาแล้วนั่นน่ะ แล้วเฮาก็เห็นอยู่หั่นแหละ ซื่อๆ อยู่หั่นแหละ นั่นแหละ จังว่าฝึกทั้งนอกนี่ ทั้งในก็เหมือนกันนั่นแหละ ทั้งในหมายถึงเห็นตอนมันจิตรวม มันรวมดับปุ๊บ แล้วมันก็ปรุงไปแนวใหม่อีกเด้ ปรุงเป็นนิมิตต่างๆ มันล้วนจิตปรุงเอาเองเด้นะ มันเป็นเรื่องที่จิตสร้างภาพขึ้นมาเด้นั่นน่ะ จักบ่ล่ะ ที่ว่าระลึกชาติหรือเห็นภพชาตินั่น แค่นั้นแหละ ระลึกแล้วก็ว่าฮู้นั่นฮู้นี่ มันก็เกิดตาย เกิดตาย เกิดตายอยู่ซั่นเนาะ บ่แท็กซี่ จะไปสอนระลึกชาติได้หลายๆ ก็เลย แม่นบ่ซั่น ก็ตายเบิดแล้วแหม คือมานั่งเข้าหม้ออยู่นี่นะ แม่นบ่ซั่น บัดนี้ รู้อนาคตจังซั่นจังซี่ รู้โลด รู้ไปเกิด รู้ไปทุกข์เนาะ คือบ่รู้ว่าจังใด กูสิบ่เกิดนี่แหม หม่องนี้เด้เป็นตารู้ว่า รู้ว่าบ่คิดนี่แหม นั่นแหละ ว่าให้ฝึกแบบมืนตา ให้มีความรู้สึกอยู่ในกายของตัวเอง ตึงๆ อยู่นี่ สติโดยภาค ความรู้สึกทางกายคือตึงๆ เด้อ สตินั่น คือความรู้สึกตึงๆ หน่วงๆ รั้งอยู่ หรือตึงๆ ก็ว่าไป นั่นแหละ อยู่กับตัวเอง ตาก็เบิ่งผู้นั้น ตาเบิ่ง หูฟังเรื่องนั้น และเรื่องนี้ จังซั่นจังซี่ไป แต่ว่าความคิดมันบ่ออก แต่ความคิดบ่ออกไปคิดกับรูป รส กลิ่น เสียงที่มากระทบเฮาเองอะ ที่เฮาเห็นนั่นแหละ ที่ว่ากระทบก็บ่เข้าใจอีก ที่ตาเห็น หูได้ยินแหม ความรู้สึกยังเนิบๆ อยู่นี่แหม ตึงๆ นี่แหม นี่แหม สติแหม สติตึงๆ นี่แหม อยู่นี่แหม จนเกิดความเคยชินแล้ว แม่นทางในก็ซ่างบัดนี้ รวมทางใน ดับสัญญานอก เรียกว่าดับสัญญานอก สัญญานอกคือบุคคล สัตว์ สิ่งของนี่แหม รูป รส กลิ่น เสียงทางนอกนี่แหม มันฟึบเข้าไป มันพักของมันเองบัดนี้ มันก็ดับทางในได้พร้อมคือกันตั๊ว จักบ่ล่ะ เหมือนกันกับเฮาเห็นคนอยู่เดี๋ยวนี้ เฮาบ่คิด ทางในก็เหมือนกัน เฮาก็เห็น พุ้น ผู้นั้นผู้นี้เป็นแบบนั้นแบบนี้ หมายถึงว่าเห็นหมู่เทพเทวดาอินทร์พรหมทั้งหลาย ภพภูมิต่างๆ ทั้งหลาย แต่เฮาบ่คิดนี่แหม ดับทางใน นอกในก็เสมอกัน เอิ้นสัญญาเวทยิตนิโรธซั่นตั๊ว จักบ่ล่ะ ความรู้สึกมันบ่ไปเกิด เฮาเห็นคนเฮาก็บ่พอใจ พอใจก็บ่พอใจ มันบ่เกิด มันอยู่ในตัวเอง จักบ่ มันอยู่หม่องตึงๆ เข้าใจแล้วว่าตาจุ้ยบาดนี้ บ่แม่นจุ้ยนั่นเด้ บ่มีสมองหยังเด้ อันขี้ดัง จั่งซั่นแหละ นี่แหละ มันอยู่นี่โลด ทำงานพวกเจ้าก็ทำไป พวกเจ้าว่าท่าน ตอนที่มันบ่มีความรู้สึก โดยอารมณ์ความรู้สึกพอใจหรือบ่พอใจบ่มี มันสิวางเอาเองดอก พวกเจ้าบ่มีเหตุผลไปอธิบายให้เมียว่ามาเข้าใจ ให้ลูกมาเข้าใจ ให้ไผมาเข้าใจพวกเจ้าดอก มันมาเอาเองโลดดอก เข้าใจบ่ล่ะบาดนี้ แล้วนั่นแล้วอันนี้น่ะ คิดอยู่หั่นแล้ว คิดไปเกิด หั่นแล้ว ถ้ามันบ่มีอารมณ์ของมันบ่อยากได้หยังแล้วเด้ มันบ่อยากได้หยัง มันบ่อยากเป็นหยัง และมันบ่เป็นหยังพร้อมเด้ อะไรจั่งว่า มันสิเป็นเอาเองดอก เฮ็ดไปโลด จั่งว่าอยู่ มันบอกได้อยู่นั่นแหล้วว่ามันเป็นจั่งซี้ แต่ของบ่ทันเป็น เฮ็ดคอสิแงงคิดเด้อนั่น อยากว่าเฮ็ดคอสิแงง แล้วเฮ็ดตาสิแงง แม่นบ่อยู่หั่นแหล้ว บ่แม่นแหล้ว แต่ของบ่ทันได้เป็นแบบนั้น แต่เป็นคือตาโอเนี่ยมันก็เป็นได้แล้ว เห็นอีดากใหญ่บ่ เนาะ แล้วก็เบิ่งดากเมียเจ้าของเตะเสะ โอ้ อีห่านี่วะ เหี่ยวๆ เหลียวเบิ่งหน้ากันก็เหี่ยวๆ หัวก็แขวเกิกเซิกขึ้น บ่เป็นตาดมจักเม็ด เนาะ จั่งซั้นแหล้ว มันก็บ่เอา มันก็บ่มักผู้อื่นพู้นแหล้วเนาะ โอ้ มันก็งามกว่าอีก แม่นบ่ซั้น ตั๊ว นั่นแหละ ฟังไว้ แล้วก็ใส่ใจตัวเองตั๊ว ทีแรกก็ฝึกอยู่ในลมหายใจซะก่อน เกิดความรู้สึกอาการปีติเกิดขึ้น เนี่ย ปีติบ่ทันได้เว้าเบิดซ้ำนี่ มันเลยบ่ต่อเนื่องเนาะ เอาเว้าแม่ง ขุททกาปีติ ขนคิงลุก ขณิกาปีติ เกิดจิตปลื้มน้ำตาไหล ธารณาปีติ โยกซ้ายโยกขวาหน้าหลัง โอกกันติกาปีติ เกิดแสงสว่างเกิดขึ้น โพลงขึ้นมาเลย แล้วแต่สิเกิด อุพเพงคาปีติ เกิดเหมือนกับร่างกายลอยขึ้น เหมือนลอยขึ้น หรือเบ่งขึ้น ปึงขึ้น นี่ปีติห้า แต่ว่าทั้งเบิดนี่บ่แม่นเกิดขึ้นพร้อมกันเลยทีเดียว จะค่อยๆ เกิดแทรกซ้อน ถ้าเฮาอยู่กับความรู้สึกตึงๆ นี่ได้ เนิบๆ นิ่มๆ นุ่มๆ อยู่นี่ได้แล้ว มันเป็นทุติยฌานแล้ว โดยบ่มีลมหายใจ แต่ว่าเริ่มต้นแรกของเฮาเองนั่นน่ะ ต้องมีลมหายใจกับอันนี้ซะก่อน ให้มันชินซะก่อน อย่าลัดขั้นตอน ยืนก็รู้ ลมเข้าลมออก ความรู้สึกตึงๆ กลางคิ้วกลางหน้าผากมี มี บางทีขนลุกแทรกซ้อน ก็จับอยู่ในลมกับตัวนี้คือเก่า นี่ คือบ่ให้คิดสนใจตัวนี้ สนใจตัวซ้อน โยกซ้ายโยกขวา ก็บ่ได้ไปสนใจตัวโยกซ้ายโยกขวา ให้อยู่เหมือนเดิม สติตั้งมั่นอยู่นี้ ตั้งมั่นอยู่นี่ อยู่หม่องตึงๆ นี้ แสงสว่างเจิดจ้าอิหยังก็ซ่าง ก็อยู่หม่องเก่าเหมือนเดิม คือกายสิลอยขึ้นโป่งขึ้นหยังก็ซ่าง อยู่เหมือนเดิม นี่เอิ้นว่าละคือการไม่นำสิ่งที่รู้สึกเข้ามาคิด ถ้าคิดอยู่ไม่ใช่ละ ถ้าว่ารู้อยู่อย่างนั้นยังเด้อ นี่ วิธีละก็คือละ ละนี่คือบ่นำเข้ามาคิดเด้ ถ้าบ่นำเข้ามาคิดแล้ว อารมณ์ก็ค่อยทุเลาเบาบางจากหลายเรื่อง จากรูป จากรส จากกลิ่น จากเสียง ตั๊ว แม่นบ่ล่ะ คำว่าราคะนี่คือความยินดีพอใจ พอใจในรูป ในรส ในกลิ่น ในเสียง ในราคะนั่น กามราคะก็อันเดียวกันนั่นแหละ ความยินดีพอใจนี่ ในรูป ในรส ในกลิ่น ในเสียงนั่นแหละ สัมผัสอารมณ์ความรู้สึก เรื่องความยินดีพอใจ เรียกว่ากามราคะ บ่แม่นแต่ว่าสิเรื่องผู้หญิงผู้ชายอย่างเดียว เรื่องสีก็แม่น เห็นบ่ รูป รส กลิ่น เสียง เห็นบ่ล่ะ อันนั้นตั๊ว โอ้ กูมักสีเขียว กูมักสีแดง นี่ก็แม่นราคะเด้นี่ จั่งซั้นตั๊ว เลยฝึกให้มันตึงๆ อยู่ในตัวเอง นั่นแหละบอกแล้ว อันเรื่องปีติมื้อนี้ ปีติอันอื่นอีก มีกว่านั้นอีก อันอื่นอีกที่แทรกซ้อนเข้ามาเพื่อให้เฮาบ่มั่นคงหรือบ่ตั้งมั่น บ่อยู่กับลมหายใจหรือตึงๆ บ่อยู่กับปีติ คือสะบัด มือสะบัดมั่ง กระตุกมั่ง เนื้อหนังกระตุก กระตุกในเนื้อ ในขา ในแขน แล้วแต่มันสิกระตุก หนังหัวก็กระตุก บางทีก็เป็นคือเสี้ยนนี่ เสียดแทงทั้งหลังข้างหน้า แล้วแต่ แต่ว่าบ่แม่นเสียดหลายๆ เด้ เสียดทีละอัน เดียดเข้ามาตามตีนตามมือ หรือบางทีก็เป็นที่นิ้วมือ ฝ่าตีน เป็นได้เบิด อย่าสนใจนำเข้ามาคิดเด้อ อยู่กับความรู้สึกตึงๆ ตัวนี้ตั้งไว้อย่างเดียว อย่าสนใจนำเข้ามาคิด นั่นแหละ มันหลายอย่างที่บอกว่านี่ บางทีมันก็คิด มันก็เว้าบ่เบิดแหม เว้าบ่เบิดเด้ บางทีเฮาก็อยู่ตึงๆ นี่แหละ มันเป็นคือเจ้าของลอยๆ อยู่บัดนี้ แล้วก็เกิดเห็นเขารบกัน รบกันไล่ล่าฆ่าฟันกัน เป็นเมือง เป็นเมือง เป็นนั่นเป็นนี่ไป ก็นั่งเบิ่งอยู่ซื่อๆ อยู่กับความรู้สึกอันนี้ ตึงๆ นิ่มๆ นวลๆ นี่เด้อ เบิ่งอยู่ซื่อ แม้นหลับตาก็เห็น ลืมตาก็เห็นได้ทั้งนั้นเด้อ แนวหมู่นี้ อย่าไปเข้าใจว่าเจ้าของวิเศษ ตาทิพย์หูทิพย์ พวกเพิ่นวิเศษกว่าเฮาตายเบิดแล้ว เนาะ พระโมคคัลลาเพิ่นเก่งก็ตายแล้วแหม สุดยอดเลยคือพระพุทธเจ้าก็ตายแล้วเด้ล่ะ เลยว่าบ่ให้นำสิ่งทั้งหลายเหล่านั้นมาคิดมาติด ให้ว่าง ว่างคิด อย่านำมาคิดวิจัย แล้วเกิดกลายเป็นผู้วิเศษ แม่นบ่ล่ะ บ่มีหยังวิเศษดอก มีแต่ไฟล่ะวิเศษที่เขาเผาถิ่ม จั่งซั้นแหล้ว หั้นแหล้ว เว้าแต่ละอันแต่ละอย่างมา เฮ้ย ปานนั้นนี่ ใส่กัน เนาะ ก็หาเรื่องใส่แต่กันอยู่ วางความเห็นแก่ตัวมันได้เด้อ แหละ เอา สมาทาน สาธุ